హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ జనతా వెహికల్స్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా పక్కన బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఈరోజు చూసుకున్నట్లయితే జాన్ డియర్ 5042 ట్రాక్టర్ అయితే అమ్మకానికి రావడం జరిగింది. టాపిక్లోకి వెళ్ళే ముందు మీరు ముందుగా మన వీడియోని అయితే లైక్ చేయండి ఫ్రెండ్స్. మీరు లైక్ చేస్తే మాకు మరింత సపోర్టివ్గా మోటివేషనల్గా ఉంటుంది. మేము మరిన్ని వెహికల్స్ ఈ విధంగా తీసుకురావడం జరుగుతుంది. సో మన ఛానల్లో అయితే అన్ని రకాల సెకండ్ హ్యాండ్ వెహికల్స్కి సంబంధించిన ఇన్ఫర్మేషన్ అయితే రెగ్యులర్గా అప్డేట్ చేస్తుంటాము. మీరు ఏదైనా వెహికల్ కోసం చూస్తున్నట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుంటే మీకు చాలా ఉపయోగకరంగా ఉంటుంది ఫ్రెండ్స్. సో టాపిక్లోకి వెళ్ళినట్టయితే జాన్ డియర్ 5042D అయితే అమ్మకానికి రావడం జరిగింది. ఈ యొక్క ట్రాక్టర్ అయితే చూడడానికి చాలా కొత్తగా ఉన్నది, చాలా మంచి కండిషన్లో ఉంది ఫ్రెండ్స్. వీళ్ళు ఇంజన్ ప్లస్ ట్రాలీ అయితే అమ్ముతున్నారు. అవి ఇంజన్ కానీ ట్రాక్టర్ కానీ ట్రాలీ కానీ చాలా మంచి కండిషన్లో, ఆల్మోస్ట్ కొత్త కండిషన్లో కొత్తగా ఉన్నట్టుగా ఉంది ఫ్రెండ్స్. ఈ యొక్క ట్రాక్టర్కి అన్ని రకాల పేపర్స్ వ్యాలిడ్లో ఉన్నాయి. సో ఈ ట్రాక్టర్ మోడల్ చూసుకున్నట్లయితే మనకు 2018 మోడల్ వస్తుంది. ప్రైస్ వచ్చేసి మనకు 5,80,000 చెప్పడం జరుగుతుంది ఫ్రెండ్స్. స్లైడ్గా నెగోషియబుల్. మీరు కనుక ట్రాక్టర్ కొనాలని ఇంట్రెస్ట్ ఉన్నట్లయితే డిస్క్రిప్షన్లో ఉన్న వాట్సాప్ నెంబర్కి అయితే మీరు కాంటాక్ట్ చేయొచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్. మీరు మరిన్ని ఈ విధంగా ఏదైనా వెహికల్ సేల్ చేయాలనుకుంటే అదే నెంబర్కి అయితే మీరు మెసేజ్ చేయగలరు. సో థ్యాంక్ యూ ఫ్రెండ్స్.